పథకాల అవగాహన కార్యక్రమానికి వచ్చేసిన అతిథులకు, వక్తలకు, అభ్యర్థులకు, మీడియా ప్రతినిధులకు స్వాగతం, సుస్వాగతం. మా కోరిక మన్నించి ఈ కార్యక్రమానికి వచ్చేసిన నవభారత్ పాలవంచ యూనిట్ రథసారథి శ్రీ వై శ్రీనివాసమూర్తి గారిని వేదికను అలంకరించవలసిందిగా కోరుతున్నాం. బొకేను అందించవలసిందిగా శ్రీమతి ఎం సువచల గారిని కోరుతున్నాం. అలాగే డాక్టర్ ఎల్ మనోజ్, అసిస్టెంట్ డైరెక్టర్, అలాగే కె మహేశ్వర్, రీజనల్ మేనేజర్ ఎస్బీఐ వారికి వేదికను ఆనందించవలసిందిగా కోరుతున్నాం. అలాగే కె శ్రీనివాసరావు, లీడ్ డిస్ట్రిక్ట్ మేనేజర్, వారిని వేదికను ఆనందించవలసిందిగా కోరుతున్నాం. అలాగే కె బసవయ్య గారు, జిఎం సింగరేణి కాలేజ్, వారిని వేదికను ఆనందించవలసిందిగా కోరుతున్నాం. అలాగే శ్రీ కె వరహారావు, పిఎస్ఆర్జే అసోసియేట్స్, వారిని వేదికను ఆనందించవలసిందిగా కోరుతున్నాం. అలాగే శ్రీ పి నరసింహరావు, ఏజిఎం ఫైనాన్స్, వారిని వేదికను ఆనందించవలసిందిగా కోరుతున్నాం. అలాగే శ్రీ విఎన్ కుమార్, ప్రిన్సిపల్ రిటైర్డ్, వారిని వేదికను ఆనందించవలసిందిగా కోరుతున్నాం. అలాగే శ్రీ కాళేంద్ర బాబు, చీఫ్ లెజన్ ఆఫీసర్, వారిని వేదికను ఆనందించవలసిందిగా కోరుతున్నాం. నరసింహరావు గారు, విఎన్ కుమార్ గారు, బసవయ్య గారు జ్యోతి ప్రజ్వలన చేయవలసిందిగా కోరుతున్నాం. సార్ పద్మార్కం గజానన మహర్నిశం అనేకదంతం భక్తానాం ఏకదంతముపాస్మహే ఏకదంతముపాస్మహే. థ్యాంక్ యూ.